సూర్యాస్తమయం అవుతుండగా నిశ్శబ్దంగా ఉన్న అరణ్యంలో జంతువులు రాత్రికి సిద్ధమయ్యాయి. ఒక చెట్టు పైభాగంలో ఉడత చివరిగా మిగిలి ఉన్న కొన్ని గింజలను శీతాకాలానికి ముందుగా సేకరిస్తుంది. ఆ చెట్టులోనే మరో కొమ్మపై తెలివైన గుడ్లగూబ తన బంగారు కళ్ళతో అరణ్యాన్ని గమనిస్తుంది. ఉడత చాలా చిన్నది, ఉల్లాసంగా ఉండేది. కానీ దానికి ఒక పెద్ద భయం ఉండేది. అది చీకటి అంటే భయపడేది. ప్రతి రాత్రి ఆకాశం నల్లబడినప్పుడు అది తన గూటిలో దాక్కొని బయటికి రావడానికి భయపడేది. గుడ్లగూబ దీన్ని గమనించి దానికి సహాయం చేయాలని నిర్ణయించుకుంది. ఒకరోజు సాయంత్రం నక్షత్రాలు కనిపించగా గుడ్లగూబ పిలిచింది. ఉడత, చీకటి వచ్చినప్పుడు నువ్వు ఎందుకు దాక్కుంటావు? ఉడత వణికింది. చీకటి భయంగా ఉంటుంది గుడ్లగూబ. నాకు ఏమీ కనిపించదు. నేను చాలా చిన్నవాడినట్లుగా అనిపిస్తుంది. గుడ్లగూబ తలూపింది. కానీ చీకటి అనేది భయపడాల్సింది కాదు. అది రహస్యాలతో, అద్భుతాలతో నిండినది. నీకు నేను చూపిస్తాను. ఉడత గుడ్లగూబ వెనుక చేరుకుంది. గుడ్లగూబ తన రెక్కలను విప్పి ఆకాశంలో ఎగిరింది. మొదట ఉడత భయంతో కళ్ళు మూసుకుంది. కానీ గుడ్లగూబ మృదువుగా చెప్పింది, కళ్ళు తెరువు. నక్షత్రాలను, చమురపులికలను, కాంతిని, నదిపై వాలిన వెన్నెలని చూడు. ఉడత కాస్త ధైర్యంగా కళ్ళు తెరిచింది. కింద అరణ్యం ఎంతో అద్భుతంగా కనిపించింది. వెన్నెల కొమ్మలపై మెరిసింది. చిన్న జీవులు చీకటిలో వెలుగుతూ కనిపించాయి. దానికి కింద నక్కలు నీడలో కదులుతూ ఉన్నాయి. మూషికాలు చంద్రుని కింద ఆడుకుంటున్నాయి. సరస్సు వద్ద జింకలు నీళ్లు తాగుతున్నాయి. చీకటి భయంకరంగా లేదు, ఉడత విస్మయంతో అనింది. ఇది అందంగా ఉంది. గుడ్లగూబ తిరిగి చెట్టుపై దిగగానే ఉడత ఉల్లాసంగా దూకింది. భయం పూర్తిగా మాయమైంది. ధన్యవాదాలు గుడ్లగూబ. ఇక మీదట నేను చీకటిని భయపడను. దానిని గమనిస్తాను, తెలుసుకుంటాను. గుడ్లగూబ చిరునవ్వు నవ్వింది. భయం మనల్ని కట్టిపడేస్తుంది. కానీ దాన్ని ఎదుర్కొంటే కొత్త ప్రపంచాలు కనిపిస్తాయి. ఆ రాత్రి నుంచి ఉడత చీకటిని దాచి కూర్చోలేదు. ప్రతి రాత్రి అది అద్భుతమైన ప్రపంచాన్ని అన్వేషించేది. అరణ్యంలో ధైర్యమైన ఉడతగా మారింది. నక్షత్రాలు మెరిసిపోతుండగా అరణ్యం ప్రశాంతంగా నిద్రలోకి జారుకుంది. ఒక చెట్టుపై ఉడత మరియు గుడ్లగూబ వెన్నెలను ఆస్వాదిస్తూ కలిసికట్టుగా కూర్చున్నాయి.